นอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 16 เดือนพฤศจิกายน พุทธศักราช 2564 วันนี้เป๋นวันเดือนยี่เหนือขึ้น 12 ค่ำ เดือนยี่เหนือขึ้น 12 ค่ำ พร่ำว่าเป๋นวันก๋าน ตี 5 กับ 10 นาที ต๋ามปกติแล้วเวลานี้ วันนี้ญาติโยมจะได้ฟังรายก๋านธรรมาภิวัตน์ จัดรายก๋านโดยท่านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัตน์ อำเภอแม่เมาะ จังหวัดลำปาง แต่เนื่องจากว่าท่านสาธิต ท่านติดปฏิบัติศาสนกิจ จ๋ำเป๋นจะต้องได้เข้าร่วมประชุมต่างจังหวัด ก็บ่สะดวก บ่สามารถตี้จะดำเนินรายก๋านได้ต๋ามเวลา ซึ่งท่านก็แจ้งอาตมาภาพได้ 2-3 วันก่อนนั้นแล้ว วันนี้ก็เลยสลับสับเปลี่ยนกั๋นกับท่านชัยวัฒน์ นาคเสโน เปลี่ยนกั๋นคนละช่วงกับตุ๊ลุงยอง ท่านชัยวัฒน์จัดรายก๋านตั้งแต่ตี 3 มาแล้ว จ๋นเถิงเวลานี้ตี 5 ตี 5 เถิง 7 โมง อาตมาภาพก็จะมาอยู่เป๋นกู้เป๋นกิม หื้อธรรมะกับศรัทธาญาติโยมท่านตังหลาย ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ตื่นมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ถ้ายังบ่ลุกจากตี้นอนเตื้อก็นอนฟังหั้นก่อนก็ได้ เอาความสะดวกสบายของต้านตังหลายว่า เจ๊านี้เป๋นโอกาสดี ก็จะได้นำเสนอเรื่องราวของโลกธรรมแปด วันนี้จะหื้อหัวข้อว่า ก๋านฮับฮู้กฎของธรรมดา ฮับฮู้กฎธรรมดา ก๋านฮับฮู้กฎธรรมดาคือก๋านศึกษาฮู้ว่ากฎธรรมดานั้นเป๋นอย่างใด แล้วเมื่อเฮาฮู้กฎของความเป๋นธรรมดาแล้ว เฮาก็ฮับฮู้ต๋ามตี้มันเป๋นไปอย่างนั้น วิธีนี้ก็สามารถแก้ตุ๊กข์ได้ดี ดีกว่าวิธีตี้อู้มาก่อนหน้านั้น 2-3 วันก่อน ตี้ว่ากฎธรรมดานั้นนี่ ญาติโยม เป๋นกฎธรรมดาจาใด คือความเป๋นไปของสิ่งต่างๆ ของทุกสิ่งอย่างนั้น มันมีตี้มาตี้ไปของมัน มันจะต้องเป๋นไปต๋ามนั้น ต้องไปตางนั้น ก๋านเป๋นไปต๋ามวิถีของแต่ละสิ่งแต่ละอย่าง ฮ้องว่ากฎธรรมดาของสิ่งนั้น เฮาก็หัดพิจารณากฎธรรมดาของสิ่งต่างๆ ไว้หื้อนักๆ แล้วเฮาต้านตังหลายก็จะได้ความฮู้สึกตี้แปลกๆ แล้วก็ทำใจ๋หื้อสบายขึ้น ยกตั๋วอย่าง อย่างหน่วยบ่าก้วยเต๊ด หน่วยมะละกอ หันต้นมะละกอตี้มีหน่วยออกมา มีผลดก มีหน่วยออกมา ศรัทธาญาติโยมได้หันอะหยังพ่อง ได้หันสัจธรรมข้อใดพ่อง หันต้นมะละกอ บางต้านก็หันว่า เออ อันนี้เอามาต๋ำ ต๋ำส้ม บางต้านก็หันว่าควรจะกิ๋นต๋อนหน่วยมันดิบ บางต้านก็ว่า เออ กิ๋นต๋อนหน่วยสุกลำดี แต่เฮาหันอย่างนี้คือหันธรรมดา ธรรมดาต๋ามธรรมชาติ หันหน่วยมะละกอ หรือว่าหน่วยบ่าก้วยเต๊ด ตี้อยู่ต๋ามเก๊าต๋ามต้น บางหน่วยก็สุก บางหน่วยก็น้อย บางหน่วยก็ยังบ่ตันเป๋นหน่วยเตื้อ เป๋นดอกอยู่ เฮามาพิจารณาว่า เออ จะมีสักกี่หน่วย จะมีสักกี่แก่นตี้สุกหำเก๊า ถ้าเฮาหันหน่วยมะละกอ หรือว่าหน่วยบ่าก้วยเต๊ด สุกหำเก๊านี่ เฮาก็จะได้หันสัจธรรม ดูมะละกอเรียงรายต๋ามวัย เหมือนดั่งชีวิตใครในวัฏฏะแห่งสังขาร ดอกดกผลดกนกได้กิน ที่เหลือตกถึงดินสิ้นภพ งอกเงยเผยชาติแห่งกาลสิ้นไป มิได้เหลือสิ่งใดสังขารจบลง อันนี้คือธรรมดาอย่างเนี้ย ญาติโยม ก็ตั้งแต่หน่วยสุก หน่วยดิบ แล้วก็ตี้เป๋นดอก ก็เรียงกั๋นขึ้นไป เรียงกั๋นไปต๋ามต้น ก็เหมือนวัฏจักรชีวิตของคนเฮานั่นน่ะ เป๋นไปต๋ามวัย จะมีสักกี่แก่น จะมีสักกี่รายตี้สุกเตี้ยขำเก๊า คือได้อยู่จ๋นเฒ่า ได้อยู่จ๋นได้เป๋นอุ๊ยหม่อน เป๋นไปต๋ามวัยนะ ญาติโยม พ่องก็พิจารณา เฮาก็กึ๊ดเถิงว่า เวลาสุกเต๋มตี้แล้วก็หลุดจากควน หลุดจากต้น ก็คือหมดภพนั้นไปเลย สิ้นภพ ตี้เกยติดอยู่กับต้นก็หมดไป สร้างภพใหม่ขึ้นมาแถม ตกเถิงดิน เมล็ดหรือว่าแก่นมันก็งอกขึ้นมาแถม ก็เป๋นภพใหม่แถม เวียนกั๋นไปอย่างนี้ สร้างภพใหม่งอกเงยมา เป๋นต้นบ่อกล้วยเต้ด ในตี้สุดมาอันเก่านั้นก็บ่เหลือหยังละ สังขารอันเก่านั้นก็บ่เหลือหยังละนะ ถูกแมลง ถูกนก ถูกหยังกิ๋นไปหมด สลายไปหมด เกิดภพใหม่ขึ้นมาแถม อันนี้คือกฎธรรมดา ศรัทธาญาติโยม หน่วยบ่าม่วง ธรรมดาของมันคือทีแรกออกมาเป๋นหน่วยน้อยๆ เป๋นดอกจ้อออกมา ก้อยๆ ใหญ่ขึ้น เมื่อใหญ่ขึ้นมาก็เริ่มตี้จะห่าม ห่ามแล้วก็สุก สุกแล้วก็งอม สุกงอม ถ้าบ่มีนก บ่มีแมงหยังไปกิ๋น ถ้าคนบ่ไปแม่นมากิ๋นก็ เมื่อสุกงอมไปเต๋มตี้มันก็เน่า อันนี้คือวิถีของหน่วยบ่าม่วง ก็ฮ้องว่าเป๋นธรรมดาของมัน ดอกไม้ตังหลาย จากตี้เป๋นดอกตูมขึ้นมาน้อยๆ ก้อยๆ ใหญ่ขึ้น คลี่กลีบ คลี่ดอกขยายตั๋วบานเต๋มตี้ ผ่อเอาดอกบัวหันชัดดี ตี้สุดมาก็ร่วงโรย อันนี้เป๋นธรรมดาของดอกไม้ เป็ดไก่ตังหลาย เดิมก็อยู่ในไข่ ไข่นี่เป๋นแก่น เป๋นแก่น บรรดานกกา เป็ดไก่กา ก็อยู่ในไข่เป๋นฟอง ออกจากไข่มา กระเทาะไข่ออกมาเป๋นตั๋ว เป๋นตั๋วน้อยๆ ได้ฮับก๋านเลี้ยงดูจากแม่เป็ด แม่ไก่ แม่นก เซาะอาหารมาหื้อกิ๋น ใหญ่มาแม่ก็ปาไปกิ๋น ใหญ่ขึ้นมา ใหญ่เต๋มตี้ แก่แล้ว ตี้สุดก็ต๋ายไป อันนี้ก็เป๋นธรรมดาของเป็ดของไก่ ญาติโยมก็กึ๊ดต่อไปนะ เฮามาผ่อกฎธรรมดาของสิ่งภายนอก แล้วเฮาก็ย้อนกลับมาพิจารณากฎธรรมดาของคนเฮานี้ แม้กระทั่งท่านผู้ฟังก็ดี อาตมาภาพผู้ตี้อู้นี้อยู่ก็ดี เฮาควรจะเริ่มจากตี้คนอื่นก่อน ยกตั๋วอย่าง อย่างคนตี้เฮาตันได้หันเปิ้น หันวิถีชีวิตของเขา โดยเฉพาะญาติโยมตี้มีช่วงวัยได้เป๋นอุ๊ยเป๋นหม่อนเนี่ย 70 80 ขึ้นไปเนี่ย ได้หันวิถีชีวิตของละอ่อนตั้งแต่ในต๊อง โอ้ บ่ได้หันเมิน บ่าเดี่ยวนี้ใหญ่มา หันตั้งเมื่ออยู่ในต๊อง เกิดออกมาเป๋นละอ่อน เป๋นหลาน เป๋นเหลนของเฮา ผ่านไปช่วงระยะ 5 ปี๋ 10 ปี๋ 15 ปี๋ บ่าเดี่ยวนี้ โอ้ ใหญ่มาจ๋นเถิงปัจจุบันนี้ คนเฮาทุกคนเกิดมานี่นะ ญาติโยม เป๋นก้อนเนื้อน้อยๆ ก้อนเนื้อน้อยๆ อยู่ในต๊องแม่ แล้วก็ก้อยๆ ใหญ่ขึ้นมา เมื่อออกจากครรภ์ ออกจากต๊องแม่ ใหญ่ขึ้นมาเป๋นทารก เป๋นละอ่อน เป๋นวัยรุ่น เป๋นวัยทำงาน ในตี้สุดก็เป๋นวัยชรา ตี้สุดมาก็ต้องเสื่อมโทรมลงไป เมื่อสังขารร่างกายเสื่อมโทรมลงไป ตี้สุดก็แตกดับไป เน่าเปื่อยไป อันนี้เป๋นธรรมดาของคนทั่วไป เมื่อเฮาพิจารณาของคนอื่นอย่างตี้ได้บอกไว้ ได้หันตั้งแต่น้อย บางท่านหันวัฏจักรตั๋วนี้ ได้ตันไปส่งเขาไปเผาไปเหี่ยวนะ ญาติโยมทั้งหลาย ทีนี้เฮาก็มาดูตั๋วเอง มาดูตั๋วเองก็เหมือนดูคนอื่นนั่นนะ ญาติโยมทำใจ๋ บ่ต้องแป๋งใจ๋หื้อฝ่อเน่อ เวลานี้เฮาก่ำลังมาร่วมกั๋นพิสูจน์ความจริง เขาก็คน เฮาก็คน เพราะฉะนั้นเฮากับเขาก็บ่แตกต่างกั๋น ต้องตกอยู่ในกฎธรรมดานี้เหมือนกั๋น ทุกสิ่งทุกอย่างย่อมเดินไปต๋ามกฎธรรมดาทั้งนั้น บ่าม่วงหน่วยตี้สุดมาก็ต้องเน่า ดอกไม้ตี้สุดมาก็จะต้องร่วงโรย เป็ดไก่ตี้สุดมาก็จะต้องต๋าย คนเฮาทุกคนผลตี้สุดก็ต้องต๋าย ตั๋วเฮาเองตี้สุดมาก็จะต้องต๋าย อันเนี้ยคือกฎธรรมดา เมื่อกฎธรรมดาของสิ่งใดตี้มีอยู่อย่างใด มันก็ต้องบ่ายหน้าไปอย่างนั้น บ่าม่วงกู้แก่น บ่าม่วงกู้หน่วย เมื่อออกมาแล้ว มีเกสร ผสมเกสรแล้ว เป๋นหน่วย ใหญ่ขึ้นมาเต๋มตี้ สุกเต๋มตี้ ก็จะต้องเน่าทั้งนั้น บ่ว่ามันจะเกิดนอกบ้าน บ่าม่วงนั้นอยู่ในป่า บ่าม่วงนั้นอยู่ในเมืองกรุง บ่าม่วงนี้อยู่ในวัด กาว่าบ่าม่วงนั้นอยู่ในวัง กาว่าบ่าม่วงนั้นอยู่ในปราสาท คฤหาสน์หลังใด มันก็จะต้องสุก แล้วก็ต้องเน่า แล้วก็จะต้องร่วงโรยไป เป๋นธรรมดา ตี้สุดมาก็จะต้องผุพังไป อย่างไม้เนี่ย ไม้ตี้สุดมาก็จะต้องผุพังไป ใบไม้ ถึงแม้จะอยู่สูงสุดเถิงยอดอย่างใด เมินไปก็ต้องร่วงโรยตกเถิงดิน บ่ว่ามันจะเอาไปแป๋งอะหยัง บรรดาไม้ต่างๆ ไม้สักไม้ดู่ เอาไปแป๋งกระท่อม เอาไปแป๋งบ้าน เอาไปแป๋งวัด หรือแม้แต่เอาไปแป๋งปราสาทราชวัง ตี้สุดมาก็จะต้องผุพังจ๋นได้ ท่านผู้ฟังญาติโยมตังหลาย สัตว์ตังหลายทั้งปวง มีความต๋ายเป๋นธรรมดา เพราะฉะนั้นบ่ว่ามันจะอยู่ในฐานะอย่างใด ตี้สุดมาก็ต้องต๋ายเหมือนกั๋นทั้งนั้น บ่ว่ามันจะเป๋นพาหนะลากเข็นของจาวบ้าน หรือว่าเป๋นสัตว์ของตี้คนเอาเลี้ยงไว้อย่างทะนุถนอม ร่างก๋ายของคนเฮานี่ก็เหมือนกั๋นญาติโยม ธรรมดาของมันนี่ก็จะต้องเสื่อมสลาย ในตี้สุดก็ต๋ายไป บ่ว่าร่างก๋ายนี้จะถูกนำไปใจ๊เป๋นอะหยัง ใจ๊หื้อเป๋นทหาร ใจ๊หื้อเป๋นตำรวจ ใจ๊หื้อเป๋นพระสงฆ์ ใจ๊หื้อเป๋นพญาเจ้าเมือง เป๋นอธิบดีรัฐมนตรี เป๋นครู เป๋นนักเรียน เป๋นโยมป้อจายแม่ญิง เป๋นคนตุ๊กข์คนจ๋น เป๋นคนรวย ตี้สุดมาทุกๆ ร่างก๋าย ก็ต้องหันเข้ามาสู่กฎธรรมดาของร่างก๋าย คือเสื่อมสลายต๋ายไปจ๋นได้ บ่มีกั๋วบาปกั๋วกรรม หรือกั๋วอิทธิพลใดๆ ทั้งสิ้น คนตี้ว่าเบ่ง คนตี้ว่าเก่งๆ นั่นน่ะ ลองหื้อไปปะกับความต๋ายผ่อเต๊อะ ยอบลงทันที แป๊บลงทันที ญาติโยมตังหลาย ความต๋ายเป๋นกฎตี้ยิ่งใหญ่ตี้สุดในโลก บรรดากฎบัตร กฎหมาย กฎกระทรวง กาว่าจะมีกฎอะหยังหยังแถม นะ ก็ต้องคล้อยต๋ามกฎธรรมดา ถ้ากฎใดขัดกับกฎธรรมดา กฎนั้นก็ถือว่าเป๋นโมฆะ ใจ๊บ่ได้ อย่างสมมุติว่าถ้าประเทศใดออกกฎหมายว่า ห้ามบ่หื้อราษฎรผู้ใดผู้นึ่งต๋ายก่อนอายุ 80 ปี๋ นี่นะ ถ้าผู้ใดต๋ายก่อนก๋ำหนดนั้นจะมีความผิด โดนปรับ โดนไหม อย่างนี้ก็คงเป๋นไปบ่ได้ กฎหมายนั้นก็ถือว่าเป๋นโมฆะ ใจ๊บ่ได้ เพราะถ้าเกิดแล้วก็ต้องต๋าย ถ้าว่าเขาต๋ายขึ้นมา เขาจะเยียะจาใด ทีนี้เฮายังบังคับกั๋นอยู่ตึงวันนี้ ว่าตี้เยียะหื้ออย่างนั้นอย่างนี้ ยกตั๋วอย่างว่า 8 โมงหื้อทำงาน 4 โมงหื้อเลิกทำงาน อะหยังหมู่นี้ เฮาก็ทำต๋ามภายใต้กฎธรรมดา คือเมื่อมันยังบ่ต๋ายเต้าอั้น แต่ถ้าต๋ายแต๊ๆ ก็เป๋นว่าเลิกกั๋นไป ความต๋ายนี่ลบล้างกฎอื่นหมดเลย ทหารต๋ายก่อนปลดประจ๋ำก๋านก็มี ก็บ่ถือว่าหลบหนีก๋านฮับราชก๋านทหาร นักโต้ษต๋ายก็บ่ถือว่าหลบหนีก๋านคุมขัง สามีต๋ายก็บ่ถือว่าผิดสัญญาฮัก ภรรยาต๋ายก็บ่ถือว่านอกใจ๋ คือกำว่าต๋ายกำเดียวเนี่ย ลบล้างกำอื่นหมดทั้งหมดทั้งสิ้น จะตำหนิติเตียนกั๋นก็บ่ได้ ความต๋ายนี่เป๋นกฎธรรมดา อยู่เหนือกฎทั้งปวง บรรดาก๋านประดิษฐ์ก๋านคิดค้น ตี้มนุษย์ทำได้ก็ล้วนแต่คล้อยไปต๋ามกฎธรรมดาทั้งนั้น ยกตั๋วอย่าง ค้นปะวัตถุระเบิดตี้ร้ายแรงตี้สุด ผลิตระเบิด อาวุธนิวเคลียร์ อาวุธชีวภาพ อาวุธอะหยังก็ต๋าม นะ ก็ปะชนิดตี้ระเบิดขึ้นมาแล้วก็ทำหื้อคนเป๋นๆ ต๋ายไป นิวเคลียร์ปรมาณู ส่วนลูกระเบิดชนิดตี้ระเบิดตุ้มขึ้นมาแล้ว เยียะหื้อคนต๋ายแล้วฟื้นคืนมานี่ ศรัทธาญาติโยม ตึงหมดบ่มี นะ เป๋นของตี้มันเป๋นไปบ่ได้ เพราะฝืนกฎธรรมดา ส่วนตี้ทำหื้อคนต๋ายได้นั้น บ่น่าอัศจรรย์ เพราะคนเฮามันก็ต๋ายกั๋นตึงวันอยู่แล้ว คนในโลกเฮานี่ญาติโยม อยากจะได้ อยากจะมี อยากจะเป๋น อยากเป๋นผู้มีอำนาจ อยากจะเป๋นผู้ถืออาญาสิทธิ์ ชนิดตี้ว่า จี๊นกเป๋นนก จี๊ไม้เป๋นไม้ อยากเป๋นใหญ่เป๋นโต อยากยิ่งใหญ่เกินกว่ามนุษย์คนใดจะมาบังคับบัญชาได้ แต่ว่ามรณะภัย ความต๋ายเป๋นกฎอาญาสิทธิ์ตี้เหนือกฎใดๆ ทั้งหมด คนตี้จะถือกฎอาญาสิทธิ์นั้น ก็บ่ใจ้ใผตี้ไหน คือตั๋วเฮาเองนี่ญาติโยม วันใดวันนึ่งตังหน้า เฮาจะได้ครอบครองกฎอาญาสิทธิ์นี้ สามารถเพิกถอนกฎทุกสิ่งอย่างได้ตี้มนุษย์ตั้งขึ้นมา อำนาจพิเศษนั้นมาตกแก่เฮาแน่ ในโอกาสนึ่ง คือเวลาตี้มรณะภัยมาเถิง อันนี้หื้อฮับฮู้กฎธรรมดานี้เหีย แล้วความตุ๊กข์ระทมใจ๋ก็จะเจือจางเบาบางไป ต่อมาจะหื้อหัวข้อว่า เมื่อเฮาเข้าใจ๋ว่าตี้สุดมาเฮาจะต้องพลัดพรากจากโลกนี้ไปนี่ เฮาควรจะทำความดีหื้อนัก หื้อหัวข้อต่อมาว่า ควรทำความดีหื้อนัก ธรรมเนียมของก๋านทำสงครามนี่ จะต้องมีก๋านวางแผนไว้สองแนว คือแนวหน้ากับแนวหลัง นะ วางไว้อย่างนี้ กลตี้นึ่งกับกลตี้สอง นะ แนวหน้าแนวหลัง แนวหน้าเข้มแข็งเต้าใด สำคัญอยู่ตี้แนวหลังตวย ญาติโยมตังหลายจะไปลืมว่าก๋านทำสงคราม ปืนทุกกระบอก กระสุนทุกนัด ตี้เสริมอยู่แนวหน้านั้นน่ะ ล้วนหนุนมาจากแนวหลังทั้งสิ้น ถ้าแนวหลังบ่เข้มแข็ง แนวหน้าก็พังนี่ ท่านผู้ฟังญาติโยม นี่ อันนี้วิธีตี้สาม ก็เหมือนกับก๋านมาเสริมสร้างแนวหลังหื้อมั่นคง ตี้ว่าหื้อนึกเถิงความต๋ายบ่อยๆ แล้วก็หื้อฮับฮู้กฎธรรมดานั้น ถ้าใผเป๋นคน บ่ดีในตั๋ว สร้างกรรมสร้างเวร ทำแต่บาป ก็จะใจ๊บ่ได้ผล นึกเถิงความต๋ายแตนตี้จะกล้าตี้จะกลับจิตกลับใจ๋ ศรัทธาญาติโยม กลับเกิดความทะนง เกิดความทะนงขึ้นมาแถมเนี่ย เหมือนกับคนตี้หากิ๋นตางทุจริต ตี้หลบซ่อนตั๋วอยู่ แม้ถูกขโมยขึ้นบ้านวันละหลายครั้งเป๋น 10 ครั้งก็บ่อยากจะนึกตี้จะแจ้งตำรวจนะ เพราะกึ๊ดว่าถ้ากึ๊ดเถิงตำรวจเมื่อใด แตนตี้จะทำหื้ออุ่นใจ๋ กลับตั๋วเองสะดุ้งตกใจ๋ ความต๋ายนั้นเป๋นตี้เกลียด เป๋นตี้จังของทุกคน ตึงคนตี้อู้อยู่นี้ ตึงคนตี้ฟังอยู่นี้ บ่ชอบความต๋ายตังนั้น แต่ว่าคนตี้ทำชั่วไว้นัก จะฮู้สึกว่าเกลียดความต๋ายนักเป๋นพิเศษ อู้แถมกำคือตุ๊กข์เป๋นพิเศษ ก๋ายเป๋นคนหย่อนสมรรถภาพในก๋านนึกเถิงความต๋าย แล้วก๋านศึกษาเรื่องความต๋าย วิธีแก้โดยตรงก็คือ หันมาทำความดี ศรัทธาญาติโยม คือก๋านทำความดีหื้อนัก อู้ง่ายๆ ก็คือ หื้อใจ๊ร่างก๋ายนี่มาทำดีนะ ใจ๊ร่างก๋ายเสียหื้อปอเน่อ วิธีนี้นี่ญาติโยมอาจจะดูขัดกับความฮู้สึกของบางคน คือบางคนบางกลุ่มบางพวกหรือว่าส่วนมาก มักจะหันว่าเมื่อกั๋วต๋ายแล้วก็จะต้องหวงไว้ อันเนี้ยเป๋นก๋านนึกเถิงความต๋ายตี้ผิดแบบผิดแผน บ่กองกั๋วต๋ายแล้วก็เลยบ่อยากจะทำอะหยัง บ่อยากใจ๊ร่างก๋ายเนาะ นิดก็กั๋ว หน้อยก็กั๋ว นิดหน่อยกั๋วต๋าย ถูกแดดก็บ่ได้ ถูกฝนก็บ่ได้ กั๋วร่างก๋ายมันจะเก่า กั๋วมันจะผุพัง เนี่ย แต่ในตางพระนี่เปิ้นสอนว่า ถ้ากั๋วก็หื้อทำงานนักๆ ทำงานก็เลือกทำงานแต่งานดีๆ งานตี้จะเป๋นบาปนี่อย่าทำ มันเสียเวลา อู้ย่อๆ นี่ ป้อแม่ศรัทธาญาติโยม คือขะใจ๋เฮ่งฉวยเอาประโยชน์จากร่างก๋ายนี้หื้อนัก เพราะเฮาดูร่างก๋ายของเฮานี่มันอัศจรรย์ ตั้งเวลาตั๋วเองก็ได้ ก๋ำหนดอะหยังได้หมดเลยอัตโนมัติ หื้อใจ๊ร่างก๋ายนี้หื้อมาตางดีเนี่ย หื้อได้ใจ๊ประโยชน์สร้างความดีหื้อนักตี้สุดเต้าตี้จะทำได้ ก่อนตี้มันจะเสื่อมสลายไป และเฮาจะบ่ได้ประโยชน์จากมัน ร่างก๋ายมนุษย์เฮานี่มันอัศจรรย์ โอ้ ศรัทธาญาติโยม แล้วเฮาจะเซาะตี้ไหนมาแตนได้นะ ความสึกหรอของร่างก๋ายเฮานี่ เหมือนจาวนาตี้เก็บพืชผล เก็บข้าวเกี่ยวข้าวแล้ว แม้จอบเสียมจะสึกหรอจะบิ่นไป ก็บ่ดุก บ่ดู บ่ตุ๊กใจ๋อะหยังนะ ศรัทธาญาติโยม ตางพระเปิ้นก็สอนหื้อนึกว่า ร่างก๋ายนี้เป๋นของตี้ยืมเปิ้นมา ถามว่ายืมมาจากใผ เปิ้นก็บอกว่ายืมมาจากความต๋ายนั้น กึ๊ดๆ ผ่อแล้วก็ถูกเหมือนกั๋น เพราะว่าใจ๊ไปเมินเข้าเมินเข้า ความต๋ายนั้นก็ทวงเอาทุกวันทุกคืน เฮาก็คอยดู เฮาก็ลองผ่อพิจารณาอายุ 40 50 60 70 ก็เริ่มทยอยส่งคืนนะ เขาบอกว่า เอาเขี้ยวคืนมาเน่อ เอาผมคืนมาเน่อ เอาเขี้ยวคืนมา ก็เริ่มต้องถอนคืนไป ถอนเองบ่ได้ก็ต้องไปหื้อหมอนะ ผมเล็บฟันหนัง ทีนี้เฮาก็ผ่อไป ศรัทธาญาติโยม จะทวงคืนไปกำอย่างสองอย่าง บ่กองอายุ 60 ไปแล้ว ของตี้เฮาเกยใจ๊ดีๆ เนี่ย ก็เป๋นว่าบ่ดี เอาของบ่ดีมาเปลี่ยนหื้อเฮาเหีย ต๋าตี้เฮาเกยหันดีๆ ตี้เฮาเกยใจ๊ดีๆ มาตั้งแต่น้อยจ๋นเถิงใหญ่ ก็เอาต๋าตี้ไหนบ่ฮู้ ต๋ามัวต๋าฟางมาเปลี่ยนหื้อเฮา ถามว่าเฮายอมฮับก่อ เฮาก็บ่ใค่ยอมฮับ แต่มันก็ต้องเป๋นไปอย่างนั้น ผ่ออะหยังก็บ่ใค่หันถี่ หูดีๆ เมื่อก่อนนี่ โอ้ ก็เอาหูตี้ไหนบ่ฮู้มาเปลี่ยนหื้อเฮา แข้งขาดีๆ ตี้เฮาใจ๊มาเมิน ก็ถูกเอาของบ่ดีมาเปลี่ยนหื้อ นะ ขาอย่างเก่าตี้เตียวไปไหนได้วันไหน 3-4-5 ชั่วโมง บ่าเดี่ยวนี้ โอ้ จะเตียวไปวัดมอก 300 เมตร 500 เมตรนี่เป๋นบ่ไหว บ่ต้องเตียวไปวัด ลงหัวคันไดบ้านตั๋วเก่าก็ยังบ่ไหว นะ เมื่อก่อนเป๋นละอ่อนนี่ เตียวบ่ตันใจ๋ล่น ล่นบ่ตันใจ๋กระโดด บ่าเดี่ยวนี้ จะลุกต้องเกาะไปต๋ามขอบป่องขอบหน้าต่าง เซาะไม้เต๊า เซาะอะหยังเกาะขึ้น เมินไปเมินไปเกาะบ่ไหว ก็เอาก้นถูลากไปแต่หมู่เติ๋นหั้นแล้ว เมื่อก่อนทำนี่บ่เหนื่อยเนี่ย เพราะว่าเข้มแข็งต๋ามวัย ศรัทธาญาติโยม มันบ่อย่างเก่าแล้ว นะ จะลงไปปื้นบ้านก็แทบแย่ อย่างผมเนี่ย สีดำก็เอาคืนไปเหีย เอาสีขาวมาใจ๊แตน แม้แต่เนื้อหนังหุ้มตั๋วเฮา ตี้เฮาใจ๊มาตั้งแต่ละอ่อน ป้องกั๋นบ่หื้อจิ๊น ป้องกั๋นบ่หื้อความฮ้อนความหนาวกระทบเถิงจิ๊นเถิงเอ็น หนังตังหลายตี้เต่งตึง ฮู้สึกว่า โอ้ มันขนาดปอดีปอดี มันตึง หนักเข้าก็โดนเปลี่ยน เอาหนังของใผบ่ฮู้มาเปลี่ยนหื้อ นะ ท่านผู้ฟัง มันหย่อนยานตั้งแต่หน้าแต่มือ นะ คล้ายกับยืมเตี่ยวยืมเสี้ยของเปิ้นมานุ่งใส่ ศรัทธาญาติโยม หมู่ต๋า หมู่หู หมู่แข้ง หมู่ขา ตลอดจ๋นเถิงหมู่หนังตังหลาย ตี้เขาเอามาเปลี่ยนหื้อเฮาเนี่ย มันเป๋นของเขาหื้อเฮาใจ๊ชั่วคราว ใจ๊ไปพลางก่อนเน่อ นะ ถ้าใผโดนเปลี่ยนอย่างนี้ ก็หื้อพึงฮู้เต๊อะเน่อว่าบ่าเดี่ยวนี้เปิ้นมาทวงเอาไปแล้ว แถมบ่เมินบ่นานเนี่ย เปิ้นจะเอาไปหมดเลย เปิ้นเอาไปกำอย่างกำอย่าง เฮายังบ่ฮู้ตั๋วเตื้อ เฮายังทะนงตั๋วเองอยู่ เฮายังบ่ได้เฮ่งทำความดีเตื้อ กำนั้นญาติโยมเปิ้นจะเอาไปหมดเน่อ นะ เอาสังขารของเฮาไปหมดเลย คืนสู่ธรรมชาติไปหมดเลย นะ เนี่ย ญาติโยม ตี้จริงคนตี้เปิ้นหื้อเฮายืมนี่ จะว่าใจ๋ฮ้ายทีเดียวก็บ่ได้ แตนตี้เปิ้นจะเอาไปหมดกำเดียว เปิ้นยังอุตส่าห์ส่งของมาเปลี่ยนหื้อเฮา หื้อเฮาสำนึก หื้อเฮาฮู้ เอาของเสื่อมคุณภาพมาหื้อเฮานี่เนาะ เนี่ย ท่านผู้ฟังญาติโยม เนี่ย บางทีเฮากึ๊ดไป เออ หยังมาใจ๋ฮ้ายต่อเปื้อนมนุษย์ นะ ยิ่งกว่าเจ้าของคนอื่น ท่านผู้ฟังญาติโยม เมื่อเขามาทวงเอาร่างก๋ายเฮาคืนหมดแล้ว นะ เฮาก็หมดเสียง นะ คืนก็คืนเนาะ เฮาส่งคนเดียวบ่ได้ เฮาก็ต้องอาศัยหมู่ญาติจ้วยกั๋น หามเข้าใส่โลง หามใส่ล่อง เอามาประกอบพิธี เตสน์กาสวดกั๋น 3 วัน 4 วัน ทีนี้ญาติโยมตังหลายก็เอาไปคืน ส่งเข้าวัด ส่งเข้าป่าจ๊า ส่งเข้าป่ากำ ธรรมเนียมเนี่ย ญาติโยมเฮายืมของคนอื่นมาใจ๊ มีวิธีอยู่ นะ บ่ากองเขาหื้อเฮายืมมาแล้ว เฮาก็ต้องใจ๊ เฮาก็ต้องคืน ถ้ายังบ่มีเวลาจะใจ๊ ก็จะไปฟั่งเอามาเตื้อ อย่างเฮาไปยืมขอบก ยืมจอบ ยืมเสียมคนอื่น ว่าจะเอามาขุดดินทำพืชผักสวนครัวสักหน่อย บ่ากองเฮาได้ขอบบก เฮาได้เสียมมาแล้ว เฮาก็เข้าใจ๋เฮ่งขุด แล้วเข้าใจ๋เฮ่งเอาไปคืน นะ เฮาเอามาขุด เอามาปลูก ทำพืชผักสวนครัวแล้วยืมเปิ้นมาลูก นะ เฮาควรจะเข้าใจ๋เฮ่ง บ่ดีเอามาดองไว้เมิน จ๋นเจ้าของเปิ้นมาทวง ถ้าเปิ้นมาทวงเมื่อใด ญาติโยมตังหลาย ศรัทธาญาติโยม กำนั้นเป๋นอันว่าต้องคืนไป นี่ เกิดว่ามันเป๋นของของเฮา บางทีเอาของเปิ้นมาเนี่ย ขอบบกกา ครัวมือกา เครื่องใจ๊อย่างเนี่ย เฮายืมเปิ้นมา บ่คืนง่ายๆ ก็เลยเอาไปมาถือสิทธิ์นะ ถือสิทธิ์ว่าเป๋นของตั๋วเองไปเหีย กึ๊ดว่าเป๋นของเฮา นั่งเฝ้านอนเฝ้า กว่ามันจะลุ กว่ามันจะเก่า นะ ศรัทธาญาติโยม วันแล้ววันเล่า บางทีก็บ่ได้ใจ๊งานสักเตื้อ ผ่านไปสักหน้อย บ่ากองเจ้าของมาคืนว่า เอาขอบบกมา เอาละ โอ้ ต๋ายละ ดินก็ยังบ่ได้ขุดเตื้อ ผักก็ยังบ่ได้ปลูกเตื้อ ยืมมาละไว้หั้น เจ้าของเปิ้นมาทวงหั้นแล้ว ก็มาเสียอกเสียใจ๋ แต่ใผจะจ้วยได้ ศรัทธาญาติโยม มันเป๋นของยืมเปิ้นมา นะ ถ้าไปฟ้องร้องก็ก๊านศาล นะ เฮาเผลอไปคนเดียวลูก มัวแต่ไปนั่งเฝ้านอนเฝ้า กั๋วขอบบกมันจะสึกหรอ กั๋วขอบบกมันจะเก่า เลยบ่กล้าใจ๊ ผลตี้สุดมา ก็ต้องเอาจอบเอาขอบบกนั้นคืนไป งานก็บ่ได้ ตุ๊กข์สองจั๊น คือตุ๊กข์ตี้จะต้องคืนจอบคืนขอบบก แล้วก็มาตุ๊กข์กับงานตี้บ่ได้เกิดขึ้นมา ท่านผู้ฟังตังหลาย สังขารร่างก๋ายของเฮานี่ก็เหมือนกั๋น ถ้าเฮามัวเมาแต่นั่งโอ้เอ้ นะ มัวแต่นั่งรีรอ นะ กึ๊ดแต่ว่ากั๋วอิดกั๋วเหนื่อยกั๋วต๋าย ก๋านงานบ่ทำ กั๋วมือจะด้าน กั๋วผิวจะแห้ง กั๋วผิวจะหยาบกร้าน นะ ศรัทธาญาติโยม เอาไปเอามาวันนึ่งก็หลอกตั๋วเองว่า ตั๋วเองเก่งตี้จะหลบงานได้ ดีใจ๋ตี้เหื่อบ่ออก แต่ก็หื้อผ่อไปเน่อญาติโยม คนตี้เหื่อบ่ออก มีหวังแย่ทุกคน คือเหื่อนั้นมันหลบใน นะ เมื่อลูนมาลำบาก เหื่อตี้มันหลบในนั่นน่ะ มันจะไปรวมกั๋นเข้า แล้วก็ไหลออกมาเป๋นน้ำต๋าในเมื่อลูน จ๋ำไว้เต๊อะ ศรัทธาญาติโยมว่าคนเฮานี้ ถ้าเหื่อออกน้อย น้ำต๋าออกนัก ถ้าเหื่อออกนัก น้ำต๋าออกน้อย ท่านผู้ฟังญาติโยม เฮามาพิจารณาผ่อตั๋วเก่าเฮาทุกคน สิ่งใดก็ต๋าม ถ้าเฮาได้ประโยชน์ปอแล้ว ก็บ่ต้องตุ๊กข์ เพราะเสียดาย ตี้เฮาเสียดายนี่ก็เพราะว่าเฮายังฮู้สึกว่าบ่ได้ประโยชน์จากสิ่งนั้นปอ จอบคือขอบกตี้ยืมเปิ้นมา ถ้าเฮาเอาไปใจ๊ขุดดินเหียหื้อปอ ปลูกพืชผักสวนครัวเรียบร้อยแล้ว เถิงเวลาเจ้าของขอบกมาทวงคืน ก็จะได้บ่เสียดาย ศรัทธาญาติโยมตังหลาย เปรียบหื้อฟังกั๋นชัดๆ ขณะตี้เฮาก่ำลังหิว เวลาเมื่อเจ๊า เวลาเมื่อแลง แม่ครัวเปิ้นก็ยกสำรับกับข้าวมาตั้งไว้แล้ว หมูเห็ดเป็ดไก่พร้อมแล้ว เฮาก่ำลังจะลงมือรับประทาน ทีนี้สมมุติว่าเกิดมีใผคนใดคนนึ่งเดินซุ่มซ่าม มาย่ำใส่ขนตก เหี้ยฟื้นคว่ำหมด เฮาจะฮู้สึกอย่างใด เสียดายก่อญาติโยม อันเนี้ย ถ้าปอจะเคี่ยนได้ ก็จะเฆี่ยนเอาหลั่งลายเลยเนาะ คนอะหยังมาซุ่มซ่าม มาย่ำขันโตกได้ ทีนี้สมมุติแถมใหม่ ติต่างว่าเนาะ บ่มีใผมาย่ำ บ่มีใผมาเหยียบ เฮาก็กิ๋นอาหารเหล่านั้นไป กิ๋นเข้าไปแล้ว บรรดาหมูเห็ดเป็ดไก่มันก็เข้าไปพักผ่อนในกระเพาะของเฮา เป๋นเวลา 1 ราตรี แน่ ศรัทธาญาติโยม เมื่อเจ๊ามาเฮาก็ถ่ายออกไป ทีนี้ถ้าเกิดมีใผคนใดคนนึ่งเดินซุ่มซ่าม มาย่ำใส่ของตี้เฮาถ่ายไว้ เขาก็จะด่าเฮาเนาะ ศรัทธาญาติโยม จะด่าเฮาก่อ มันก็ต้องด่าก้าหา บางทีกึ๊ดก็ด่าอยู่หั้นนะ บางทีล้างแล้วนะ ล้างแล้วแต่ว่าความฮู้สึกมันยังมีอยู่อะ นะ ท่านผู้ฟัง ทีนี้ก็ลองนึกเทียบกั๋นผ่อ เมื่อมันยังอยู่ในสำรับกับข้าว เป๋นจาใด เฮาด่าคนตี้ย่ำ เนี่ย ทีนี้เฮากิ๋นลงมาตี้ต๊อง แล้วเฮาก็ถ่ายออกไป มีคนไปย่ำ เป๋นจาใด เนาะ เฮาเถิงบ่ไปด่าคนตี้มาย่ำ ก๋ายเป๋นว่าคนย่ำมาด่าเฮาเหียเนี่ย ศรัทธาญาติโยม กำตอบมีในตั๋ว มันเป๋นปัญหาเหมือนกับเรื่องขอบก ศรัทธาญาติโยม อาหารตี้อยู่ในสำรับอยู่ในขนโตก เฮายังบ่ได้ประโยชน์จากมัน เฮาก็เลยเสียดาย ส่วนตี้กิ๋นเข้าไปในต๊องแล้วก็ถ่ายออกไป มันเป๋นเพียงกากของสิ่งตี้เฮาได้ประโยชน์ไปแล้ว เฮาเถิงบ่เสียดาย ความตุ๊กข์เฮาเถิงบ่มี ร่างก๋ายของคนเฮาก็เหมือนกั๋น ญาติโยม คนสามัญทั่วไปรวมจ๋นเถิงตั๋วอาตมาภาพนี้ตวย ก็บ่อยากจะหื้อมันต๋าย บ่อยากจะหื้อมันเสื่อมสลาย เพราะฮู้สึกว่าตั๋วเองยังบ่ได้ประโยชน์นักปอจากร่างก๋ายนี้เตื้อ ส่วนพระอรหันต์เจ้าตังหลาย เปิ้นบ่นึกเสียดาย และเปิ้นก็บ่ตุ๊กข์กับร่างก๋ายนี้แล้ว เพราะว่าเปิ้นได้ประโยชน์กับร่างก๋ายตั๋วนี้ เปิ้นเอาร่างก๋ายตั๋วนี้มาเป๋นอุปกรณ์มาพิจารณา เปิ้นได้หันอนิจจังทุกขังอนัตตา นะ เปิ้นมีความฮู้สึกว่าพรหมจรรย์นี้สิ้นแล้ว ธุระตี้จะต้องทำเสร็จสิ้นแล้ว เรื่องอื่นๆ ก็หมดแล้ว อันนี้เป๋นความฮู้สึกตี้พระอรหันต์เจ้าตังหลาย ตี้เปิ้นได้ประโยชน์จากร่างก๋าย ตั้งแต่นี้ไปเนี่ย ร่างก๋ายของเปิ้นมีลักษณะเป๋นกาก นะ ของประโยชน์ ความฮู้สึกตี้ว่าได้ประโยชน์เนี่ย ทำหื้อบ่ต้องตุ๊กข์เมื่อร่างก๋ายแตกสลายไป ส่วนหมู่เฮาตี้เป๋นปุถุชนจาวบ้านทั่วไปเฮานี้ แม้ดวงจิต แม้สติ แม้อะหยังต่างๆ ยังบ่เถิงต้าน เฮาก็คงจะทำได้เพียงก๋านสร้างความดี คือใจ๊ร่างก๋ายนี้หื้อเป๋นประโยชน์แก่ตั๋วเอง แก่ครอบครัว แก่ประเทศชาติ พระศาสนา แก่สังคม แก่เปื้อนมนุษย์ หื้อได้นักตี้สุดอะ ศรัทธาญาติโยม ความหวาดหวั่นต่อตุ๊กข์ตี้จะเกิดขึ้น มันก็จะลดลงไปนะ เอาเต้าอี้ก่อนเนาะ ในช่วงแรกนี้ อู้ไปกะ โอ้ โวย กะเดี๋ยวช่วงตี้สองไปกะ จะมาเล่านิทานต่อ วันนี้อยู่ตวยกั๋นเถิง 7 โมง แต่ก็มีสองสามสถานีตี้เปิ้นฮับเถิงเวลา 6 โมง อย่างตี้คลื่น 104 นี่ก็เถิง 6 โมง กำเดียว 6 โมงก็เป๋นหลวงพ่อต้านพระครูวิสิทธิ์ศิลาภรณ์นะ แล้วก็ตังเมืองฝางเปิ้นก็จะได้สวดมนต์ทำวัตรเจ๊า ในเครือข่ายคลื่นสีขาวก็อยู่ตวยกั๋นต่อจ๋นเถิง 7 โมงปู้นเน่อ ญาติโยมเน่อ ก็ขออนุโมทนาทุกท่าน ก่อนตี้จะพักจะลากั๋นในช่วงนี้ก็ประชาสัมพันธ์ วันตี้ 8 เถิงวันตี้ 12 ธันวาคมเนาะ จะมีก๋านปฏิบัติธรรม ปฏิบัติธรรมเข้ารุกขมูล ปฏิบัติธรรมปู๋จาคุณครูบาอาจ๋ารย์ วันตี้ 8 เถิงวันตี้ 12 ตี้ม่อนพระศรีสองเมือง ดอยนางแก้ว ตี้เปิ้นสร้างศาลาพระศรีสองเมือง แล้วก็ปัจจุบันนี้ก็มีก๋านสร้างเจดีย์ เป๋นดอยตุงจ๋ำลอง แล้วก็ดอยสุเตพจ๋ำลอง จะมีก๋านบรรจุวัตถุมงคล แล้วก็พระบรมสารีริกธาตุ เริ่มญาติโยมก็ทยอยไปบรรจุตั้งแต่วันตี้ 8 ธันวาเป๋นต้นไป ไปได้ตึงเมื่อเจ๊าเมื่อตอน ส่วนกิจกรรมแต่ละวันนั้นก็จะเป๋นก๋านเตสน์ธรรมของครูบาอาจ๋ารย์ ภาคเจ๊านึ่งต๋น ภาคบ่ายนึ่งต๋น ตลอด 8 เถิง 11 นะ ญาติโยมก็จะไปบรรจุวัตถุมงคล จะเกียมลูกบ้านไปก็ได้ แต่ว่าจะไปปู๋จาเอาตี้ปู๊นก็ต๋ามใจ๋ ทยอยไปญาติโยมเนาะ แล้วเปิ้นจะบรรจุในวันตี้ 12 เวลา 12 นาฬิกา เดือน 12 วันตี้ 12 12 นาฬิกา วันตี้ 12 ตวยนะ ก็ขอเจิญจวนท่านผู้ฟังตังหลายตวยทุกท่านเนาะ ส่วนก๋านรับฟังตางบ้านนั้นก็ได้รับความอนุเคราะห์สนับสนุน ร่วมด้วยจ้วยกั๋น ตี้ 104.5 เป๋นแม่ข่าย จะถ่ายทอดหื้อญาติโยมได้รับฟังรับรู้ ทั้งภาพและเสียง ก็ติดต๋ามตี้เฟซบุ๊กของวัดฝายหิน คลื่นธรรมะคลายเครียด 104.50 ตังเสียงก็ฮับฟังได้ ร่วมกั๋นกับเครือข่ายคลื่นสีขาวทุกสถานี สถานีอื่นๆ เปิ้นก็ถ่ายทอดต๋ามเวลา แต่ตี้ห้วยตองสักกับ 104 แล้วก็ตี้แม่แจ่มนี่ถ่ายทอดตลอดกิจกรรมจ๋นครบถ้วนนะ วันตี้ 12 ก็เหมือนกั๋น แจ้งผ่านเนาะ แล้วหลังจากนั้นก็วันตี้ 9 มกราคม 2565 ก็เจิญจวนญาติโยมตังหลายไปร่วมทำบุญ สถานี 104.50 เปิ้นได้แป๋งห้องส่งใหม่ ห้องออกอากาศย้ายตี้ สะอาดเรียบร้อยสมบูรณ์ดีแล้ว ก็ในวันตี้ 9 เนาะ เป๋นวันมงคล เป๋นวันอาทิตย์ตวยนะ ก็ฝากเจิญจวนญาติโยมพระสงฆ์เจริญพุทธมนต์ภาคเจ๊าภาคบ่าย ก็ร่วมทำบุญตอดผ้าป่ากองทุนพัฒนาส่งเสริมพระพุทธศาสนาเผยแผ่ธรรมะ ก็แจ้งผ่านญาติโยมตังหลายตวย เอ้า ต๋อนนี้เวลาแถม 4-5 นาที 0998366322 สงวนสิทธิ์หื้อตี้เปิ้นฟัง 104 กับตี้เมืองฝางก่อนเนาะ เพราะว่ากำเดียวสถานีเปิ้นจะได้เข้าสู่รายการอื่น ส่วนหมู่เฮาตี้ฟังจากตี้อื่นนั้น เฮาเอาไว้ช่วงตี้สอง เวียงป่าเป้าได้ยินแล้วเนาะ เมื่อเจ๊านี้ ดีเจเปิ้นแจ้งตะวานี่ ได้ยินวันนี้แหละเนาะ หลังจากตี้ห่างหายไปหลายวันนี่ เวียงป่าเป้านี่ โอ้ คนเฒ่าง่อมนี่ หายไปหลายวันเนาะ เจริญปอน ครับ กราบไหว้สาครับ ท่านอาจ๋ารย์ เงียบไปหลายวันเนาะ ครับ ครับ ปล่อยหื้อเขาพ่องอั้น เปิ้นเอาอันเครื่องส่งไปแป๋งยะ ครับ ตี้ 90.0 เมื่อเจ๊านี้ได้ยินละ ว่าแมลงนี่เนาะ อ๋อ ได้ยินว่าแมลงอะ แต่ว่าแมลงกะ ครับ อนุโมทนา ครับ สาธุ เจริญปอน เจริญปอน ติดแล้ว เจ้า กราบนมัสการเจ้าท่านพระครู โทรจาก แก้วนี่ ป่าแดง แม่อายนะเจ้า แม่อาย โอ้ อ๋อ เป๋นเหมือนกับตี้ท่านพระครูเตสน์แต๊ๆ นั่นน่ะ เฮาต้องบ่ยอมฮับ เฮาก็จ๋ำเป๋นต้องยอมฮับเนาะเจ้า จ๋ำเป๋นเนาะ ต้อง เจ้า อยู่ในกฎเปิ้น โมทนาเน่อ เจ้า สาธุ เจ้า สาธุเจ้า เหลือแถม 2 นาที เวลาจะหมดก็เดี๋ยวไปต่อกั๋นในเครือข่ายสถานีคลื่นสีขาว จะได้ลาตี้ 104.5 นี่ก่อน เอาสายสุดท้าย เดี๋ยวจะลาฮั้งเวลาหื้อสถานีเปิ้นสัก 2-3 นาที เปิ้นจะตัดเข้าสู่รายการปกติ เจ จริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า แม่นิดบ้านโป่งหนองนะเจ้า โป่งหนองได้ยินแล้วเนาะ กำนี้เนาะ ได้ยินแล้วเจ้า กำนี้ดีใจ๋ละ บ่ได้ยินก็เดือดร้อน เซาะหาคำตอบบ่ปะ กำนี้ถ้าว่าบ่ได้ยินก็ฟังแม่แลงพ่องกะ ฟังตี้แม่ขจารย์ จะไปแจ้งตี้แม่ขจารย์ปู้นน่ะ เจ้า โมทนา เอาอินดูเปิ้นเน่อ สุดท้ายแต๊ๆ ละ เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า อ้าว บวกก่อห้านครเจดีย์เนาะ เจ้า บวกก่อห้า ตำบลนครเจดีย์เจ้า อนุโมทนา ขอ อย่างละเจ้า ธนาคารยืมหมดขึ้นมา ต้องคืน ต้องคืน เนาะ ต้องคืน ร่างก๋ายนี้ก็เหมือนกั๋น อยู่ดีมีสุขเน่อ อนุโมทนา ก็เดี๋ยวไปต่อกั๋นในชั่วโมงตี้สอง สำหรับชั่วโมงแรกเอาไว้เต้าอี้ก่อน ขอบคุณทุกท่าน อนุโมทนา เจริญปอน